안녕하세요. 캐나다 정비사 브라이스입니다. 예, 오늘 익스플로러를 가져왔는데요. 지금 핸들을 돌릴 때마다 덜컹덜컹 클렁크 소리가 납니다. 지금 익스플로러에서 비포장이나 시골길을 달린 차들이 많이 이런 증상이 나타나거든요. 제 핸들을 돌려 보겠습니다. 한번. 예, 소리가 지금 들리실 거예요. 오늘은 이게 스트럿 마운트, 한국어로 하면 쇼바, 쇼업 쇼바 위에 있는 스트럿 마운트를 잡아주는 건데, 이게 이물질이라든가 먼지가 모래 같은 게 끼어서 돌릴 때마다 소리가 나요. 요것을 작업을 하겠습니다.
이제 다 됐습니다. 지금 바깥 날씨가 마이너스 5도인데 마이너스 5도에서 10도도 여기는 가을이에요. 자, 핸들을 돌려보겠습니다. 예, 아무 소리도 안 나죠? 예. 시간은 오래 걸리지 않고 2시간 이내로 끝나는 작업이라 그렇게 어렵지는 않습니다. 감사합니다.